ครับ คลิปนี้เป็นแนวทางลาวพัฒนาของเจ๊ฟองเบียร์ครับ ประจำวันที่ 15 พฤษภาคม 2566 ครับ ลาวพัฒนามื้อนี้เจ๊ฟองเบียร์ให้วิ่งรูดที่ 5 นะครับ สองตัวมี 53 51 57 เม็ดเดียว 50 และ 450 ครับ สามตัวบนมี 576 และ 315 เจ๊ฟองเบียร์ 888 ครับ เป็นเพียงแค่แนวทางเด้อ ขอให้ทุกท่านโชคดีครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องอีสานแอ๊บแบ๊วไว้ให้เด้อครับเด้อ คืนนี้อย่าลืมครับ เลขธูปแท่งที่ 2 ของอาจารย์ชัด อาจารย์เข้ธรรมบารมี ธรรมบารมีนะครับ รัฐบาลไทย 16 พฤษภาคม 2566 นะครับเด้อ รอติดตามนะครับเด้อ ขอให้ทุกท่านโชคดีครับ Let me down. I always fought just to wear the crown. I'm pissed off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work for it. It's only worth